আইজকুর ভিডিওটা হুনলে আপনারাও নাউজুবিল্লাহ পড়িবা। ভাই অকল, হুনিয়া যাউক্কা, বড় শরমর কথা, বড় লজ্জাজনক কথা। বন্ধু অকল, আইজ থাকিন লইয়া কয়েকদিন আগে আপনারা হুনতে পাইছইন যেন হোজাই ডিস্ট্রিক্টো বহুত বড় একটা ঘটনা অইছে। হোজাই ডিস্ট্রিক্টর দক্ষিণ নোয়াবিল 9 নম্বর ওয়ার্ডো একটা বড় বেজুতির ঘটনা অইছে। এই ঘটনার যে বেটি মানুষ, যে ফুড়ি মানুষ, অউ আমার সামনে দেখতে পাইতরায়। আমি তানর গেছে জানতে চাইমু যেন ঘটনা কিতা থাকিন কিতা অইছিল, তান পুরা কইয়া যাইবা, আপনারা হুনিয়া যাইবা। ঘটনা কিতা অইছিল, পয়লা তাইন তুমি কইয়া যাও। আমি 1.5 বছর তারে ভালা পাইছি। আচ্ছা। 9 মাস হে আমার লগে আইছে, দেখা করছে, দেখা করছে, 4 দিন আমার লগে রইছে। অখন হে বিয়ার 1 মাস আগে তাইন আমার মোবাইল দিছে দুইটা। দিয়ালে হে মোবাইল নিছে গিয়া, সিম নিছে গিয়া। বিয়ার 1 মাস আগ থাকি আমার লগে ফোনে সোনে মাতের না, আমারে পাত্তা দেয় না, আমারে আগে কইছিল নিতে, অখন দেয় না। তোমার বিয়া বাদে আর জাগাত অইছিল নি? ও, বিয়ার আলাদা হইছে, 1 মাস হইছে বিয়ার। 1 মাস হইছে বিয়ার। এখন হে জেলো, এখন আমারে নিত না কয়। বিয়ার 1 মাস আগ থাকি কিছু পাত্তা সাত্তা আমারে দেয় না, নিত কইয়া নিছে না। কইছে আমারে বিদেশ লইয়া যাইতো গিয়া। ফুয়া এগুর নাম কিতা? মিনাজ আহমদ। আর ফুয়ার বাপর নাম? আশিকুদ্দিন। বাড়ি মানে বাড়ি দক্ষিণ নোয়াবিল? জি। 9 নম্বর ওয়ার্ড? জি, তারা 10 নম্বর ওয়ার্ড। তারা 10 নম্বর ওয়ার্ড। আর তুমি 9 নম্বর ওয়ার্ড? জি। তো বিয়ার বাদে কেস দিছো না, বিয়ার আগে কেস দিছিলা তুমি তার উপরে? বিয়ার বাদে কেস দিছি। অখন হে জেলো? এখন হে জেলো। অখন হে জেলো যদি, তে এখন তোমারে নিব কিলা? এখন হে লাগে জেলো, তখন তার বাড়িওয়ালায় আমার তার বাড়িত দিতাম, বাড়িওয়ালায় নিতাম। এখন যে হরতাটা জন্ম লইছে, তোমার বিয়ার কতদিন বাদে জন্ম লইছিল? 1 মাস। 1 মাস বাদে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এখন তুমি কিতা চাও, মানে তুমি ও যে ফুয়ার বাড়িত, ও ফুয়ার বাড়ি যিতায়? ফুয়ার বাড়ি যাইতাম, ফুয়ার বাড়িওয়ালা এখন মানে, এখন আমার ভাইয়াইন্তরে চাইন পিটিতা, এখন ভাই আমার তুকাইতরা মারতা করিয়া। তোমারে তারা তুকাইতরা নি মারতা করি ফুয়ার বাড়িওয়ালাইন্তে? জি। তোমার তানরে কে কইছে মারতা? তার ভাইয়াইন্তে, বাপে। ভাইয়াইন্তে, বাপে? জি। এখন কিতা তুমি তারার উপরে আবার কেস দিছো না কিতা গিয়া? দিছি, এখন তারা কিছু লাগাতা, কিছু ধরা দেইন না। ধরা দেইন না। এখন তুমি চাইতরায় মানে তুমি ও ফুয়ার বাড়িত যাইতায় গিয়া, ফুয়া জেলো, তুমি ফুয়ার বাড়িত যাইতায় গিয়া, এখনো থাকতায়? জি। তারা এখন চাইতরা আরো 2 লাখ দিয়া তারা হুরুতা আগু পুলিশ লইতাম, তারা আমার বিয়া শাদী দিতে, বিয়া শাদী দিলাইতা, পুলিশে না করছে। মানে হুরুতা আগু কিতা করতায়? পুলিশ দিলাইতাম। আর তোমার অন্য ভাই বিয়া শাদী দিলাইতা? ও, পুলিশ। ওলা নি? জি, এখন তারা চাইতে আমার বাইরে মারি লইতাম, তো বাড়ি ঘর জ্বালাই লইতাছে। আরো কিতা 2 লাখ টাকার কথা কিতা কইছো? 2 লাখ দিবা তারা, আমি হুরুতা আগু পুলিশ দিলাইতাম, মোরে বিয়া শাদী তারা দিয়া দিবা। মানে তুমি অন্য জায়গায় যাইতায় গিয়া বিয়া শাদী দিয়া দিবা, কিন্তু তুমি তারা 2 লাখ দিবা আমার। তারা নিতা না ওলা কইছো নি? জি, তারা নিতা না। আচ্ছা, আচ্ছা। তে বন্ধু অকল, আপনারা হুনতে পাইছো যে একটা ঘটনা অইছিল যেন আমরার হোজাই ডিস্ট্রিক্টো যে এক ফুড়ির বিয়ার 1 মাস বাদে, 26 দিন বাদে একটা হুরুতা জন্ম লইছিল। আর ফুড়ির বিয়ার আগে আরেক ফুয়ার লগে তানর সম্পর্ক আছলো, হউ ফুয়ার এই হুরুতাটা, ও হুরুতাটা ওরু আমি দেখাইয়ার না আপনাইন্তরে, আমার ভিডিওর অসুবিধা অইযিবো ও কারণে। একটা কথা দেখো, আইজ যদি তুমি তোমার ওই যে হুরুতাগুর বাপে আর তুমি যদি এই উল্টা পাল্টা করতা না, তে আইজ দেখো, এই দিন দেখা পড়লো না, মানে ফুয়ার ফ্যামিলিত মানষে কিতা কইতরা, আর তোমার ফ্যামিলিত মানষে কিতা কইতরা, বা হউ যে জায়গাত তোমার বিয়া অইছিল, হউ ফ্যামিলির মানষে কত শরম পাইছইন তোমার তানর উছিলায়। বড় দুঃখ লাগছে, ঘিন্না লাগছে ইতা বস্তু থাকিন, ইতা বস্তু থাকিন বাঁচিয়া রইতায় আছলো। আর দয়া করি যত আমার ভাই বন্ধু অকল আছইন, সবরে অখান কইতে চাইয়ার, যারা যারা আমরা মায়া মহব্বত করি, এরারে কইতে চাইয়ার, আল্লাহকে ওয়াস্তে ইতা বস্তু থাকিন বাঁচিয়া থাকবা। দুইজনে ঘটনা করবা আর দুই তিন ফ্যামিলি লইয়া মানষে কষ্ট করইন। দয়া করি আপনাইন্তর গেছে রিকোয়েস্ট, আপনারা সবে খেয়াল করি চলবা। খাস করি আমরা নতুন যেতা ভাই বইন অকল আছইন, সবরে কইয়ার যে কুনু কদম উঠাইতে একবার চিন্তা করবা, মা বাপর বায় চাইয়া খেয়াল করবা।